필리핀 대표 음식 레촌 통대주 바비큐인데요. 팔라완 엘리게에서도 많이 먹는 음식 중 하나입니다. 모델. 키로당 900페소 정도 하고요. 새끼 돼지 한 마리당 20에서 30만 원 정도 하는데요. 5개월 된 새끼 돼지를 주로 사용하고요. 4시간 정도 바짝 막가노. 겉은 바삭하고 속은 우리나라 수입 돼지고기처럼 아주 부드럽습니다. How much? 특히 이 통돼지 Kilo? Per 바비큐는 kilo, 팔라완 950. 인도에서 How many kilo? 정치 때 많이 사용하고 Almost 60. 또한 그 Is there how much? 손님들이 10분 이상 되면 The whole 주문하면 region? 저녁에 배달까지 I don't- 해주는 Yes, 시스템이 돼 있어요.